ราบไหว้สา พระมหาเถระเจ้า ครูบาอาจ๋ารย์เจ้า พระภิกษุสงฆ์องค์เณรกู้ต๋นกู้องค์ตี้ฟังรายก๋านอยู่ยังวัดวาอารามต่างๆ ได้กราบไหว้สา แสดงความนับถือท่านพระครูอภิวัฒนวิกรม ผู้อำนวยการสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา เจ้าอาวาสวัดป่าตังเจริญเป๋นอย่างยิ่ง เจริญพรญาติโยมศรัทธาสาธุชนท่านผู้ฟังทุกท่านตี้ติดต๋ามฟังรายก๋านธรรมะยามเจ๊า รายก๋านธรรมะจากยอดดอยวันนี้ ดำเนินรายก๋านโดยเกล้ากระผมอาตมาภาพพระวรรณชัย ชยานันโท วัดพุทธศรีคีรี ตำบลบ้านแป๊ะ อำเภอจอมตอง จังหวัดเจียงใหม่ ได้นำรายก๋านนี้มาพบปะกับญาติโยมศรัทธาสาธุชนเป๋นประจ๋ำทุกวันอาทิตย์ ในภาคเจ๊าเวลา 6 โมงเถิง 7 โมงเป๋นต้นไป แต่วันนี้ก่อนอื่นใดต้องขอขอบคุณเจ้าของสถานีทุกสถานี ทุกเครือข่ายตี้นำรายก๋านนี้ออกอากาศหื้อญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ได้ฮับฟังธรรมะตั้งแต่เจ๊ามาแล้ว วันนี้แหมวันนึ่ง ได้มาพบปะกับญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ในวันอาทิตย์นี้ ก๋าลเวลาได้ผ่านไปอย่างรวดเร็วศรัทธา ชีวิตเป๋นของน้อย ทุกข์ชราและความต๋ายรุกรานอยู่เงียบๆ ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง วันคืนก็หมดไป หมดไป อาทิตย์ตี้แล้วก็บ่ได้มีโอกาสมาพบปะกับญาติโยมศรัทธาสาธุชนท่านผู้ฟัง ด้วยเหตุขัดข้องในก๋านออกอากาศบางประก๋าน ทำหื้อบ่ได้มาพบปะกับญาติโยมศรัทธา วันนี้มีโอกาสดีอย่างยิ่ง ได้มาพบปะญาติโยมศรัทธา บรรยากาศวัดพุทธศรีคีรีต๋อนเจ๊านี้ อากาศมืดครึ้ม ฝุ่นโปรยลงมาแต่เจ๊า อากาศเย็น คงจะเป๋นอู้ปื้นตี้ก้าเจ๊าวันนี้ บรรยากาศอากาศเย็นศรัทธา ตี้อื่นอาจจะแดดออกพ่องก้า 2-3 วันฝนได้หยุดมา แต่เจ๊านี้อากาศเย็น ฝนโปรยลงมาแล้ว บรรยากาศฤดูฝนก็เหมือนฤดูฝนหลายสิบปี๋ตี้ผ่านมาแบบนี้ แต่บางปี๋ตี้ผ่านมา บางช่วงก็หน้าแล้งก๋ายเป๋นหน้าฝน แต่บ่แน่เหมือนกั๋นเน่อศรัทธา ปี๋นี้เป๋นฤดูฝน ปี๋นี้บางทีก็ต้องระแวดระวังเรื่องน้ำเรื่องท่า บ้านใดเมืองใด อยู่บ้านอยู่จองอยู่ใก้กับต้าน้ำ ในน้ำในต้าหื้อระวังตวย น้ำป่าไหลหลาก หลายพื้นตี้น้ำท่วม แสดงความเป๋นห่วงกับกู้พื้นตี้ตวย บ้านใก้เรือนเคียงก็ฝนตกหนัก น้ำก็ท่วม หลายจังหวัดต๋อนนี้ แล้วก็หลายประเทศ บ่ใจ้ประเทศไทยประเทศเดียวตี้น้ำท่วม ศรัทธาสาธุชนท่านผู้ฟัง หลายพื้นตี้อุทกภัยได้เกิดขึ้น เพราะฉะนั้นยังบ่ออกพรรษาเตื้อ อยู่ในช่วงระหว่างเข้าพรรษาได้เดือนป๋ายอยู่ น้ำบางพื้นตี้นั้นอาจจะขึ้นอาจจะลง ก็ยังบ่แน่เตื้อ เพราะฉะนั้นคณะศรัทธาตี้ติดต๋ามฟังรายก๋านต๋อนเจ๊า อยู่ตี้ใดก็ต๋าม อยู่ใก้ปากฝั่งแม่น้ำ หรืออยู่ใก้ลำห้วยตี๋นดอยก็ดี ใก้น้ำลำธารก็ดี หื้อระแวดระวังตวยเน่อ จะไปประมาทแต๊ๆ ในยุคปัจจุบันนี้ความเปลี่ยนแปลงได้เกิดขึ้น ออกข่าวๆ ต่างประเทศแล้ว เจอพายุ เจอเหตุก๋ารณ์ต่างๆ โดยเฉพาะเกี่ยวกับน้ำนะ เกี่ยวกับไฟ ทำหื้อนะ ด้วยความเป๋นห่วงเป๋นใยศรัทธาสาธุชนท่านผู้ฟังนะ หื้อระแวดระวังกั๋น ความบ่ประมาทนี่ดีตี้สุด ผู้ใดบ่ประมาทจื้อว่าผู้นั้นมีสติ ผู้ใดบ่ประมาทจื้อว่าผู้นั้นมีปัญญา ความประมาทเป๋นบ่อเกิดแห่งความเสียหาย บ่อเกิดความต๋ายเกิดขึ้นมาอย่างกะทันหันก็ได้ เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังอยู่พื้นตี้ใดก็ต๋าม หื้อใจ๊ชีวิตอย่างระมัดระวัง ใจ๊ชีวิตอย่างมีสติ อย่างมีปัญญา ศรัทธาสาธุชนในพื้นตี้ใดก็ต๋าม ส่วนใหญ่แล้ว นะ มีธรรมะ ก๋านติดต๋ามฟังธรรมะ ฟังจากก๋านโทรเข้ามาหาครูบาอาจ๋ารย์แต่ละต๋นแต่ละองค์ อยู่ปื้นตี้หั้นปื้นตี้นี่ ได้โทรติดต๋ามฟังธรรมะจากครูบาอาจ๋ารย์ตี้ออกรายก๋าน ก็เป๋นตี้น่าเป๋นห่วงอย่างยิ่ง ศรัทธาสาธุชนท่านผู้ฟัง หลายปื้นตี้ตี้ติดต๋ามฟังรายก๋านธรรมะ แต่ละตี้แต่ละแห่งตี้ฟังธรรมะแล้วเกิดความเข้าใจ๋ นำธรรมะมาดำเนินชีวิตประจ๋ำวัน ทำหื้อความสุขก็เกิดบ่น้อยเหมือนกั๋น ตี้ได้ฮับฟังจากข่าวคราวตี้ศรัทธาโทรเข้ามาอู้จ๋า ว่า เออ อยู่ตี้หั้นตี้นี่ฟังธรรมะตลอด เถิงวันนี้ก็ได้เอาธรรมะนี่แหละเป๋นตี้อยู่ เป๋นเปื้อนตางใจ๋ โดยเฉพาะคนเฒ่าคนแก่นะ ปัจฉิมวัย อายุวัย 50 60 70 ไปแล้วนะ อยู่กับบ้านกับจองนะ เพราะว่าอายุนักแล้ว จะไปไก๋นักก็บ่ได้ เอาธรรมะเนี่ยเป๋นเครื่องอยู่ เพราะว่าแม้ร่างก๋ายเฮาบ่สะดวกสบายเต้าใดนัก แต่จิตใจ๋นั้นยังท่องเที่ยว ยังไปหั้นไปนี่ กึ๊ดหั้นกึ๊ดนี่ได้อยู่ เพราะฉะนั้นความตุ๊กข์จะเกิดขึ้นตี้ใจ๋เป๋นส่วนใหญ่ ในบางคนนั้นบางทีสุขภาพร่างก๋ายแข็งแรงดี แต่จิตใจ๋นั้นตุ๊กข์ลำบาก กึ๊ดสะปะอย่าง แต่ถ้าเอาธรรมะ ฟังธรรมะแล้ว ก็สามารถตี้จะนำธรรมะเหล่านั้นมาใจ๊ แม้ร่างก๋ายจะบ่สบาย เมื่อจิตใจ๋นะ เข้าใจ๋ธรรมะเป๋นอย่างดีแล้ว ก็สามารถจะอยู่ได้ เพราะจิตบ่ฟุ้งซ่าน บ่กึ๊ดหั้นกึ๊ดนี่แล้ว อยู่กับร่างก๋าย อยู่กับตั๋วเก่านะ อยู่กับก๋ายนี่ ถือว่าสติปัฏฐานสี่ เป๋นก๋านเจริญพระกรรมฐานไปในตั๋วนะ ก๋าย เวทนา จิต ธรรม เป๋นก๋านเจริญวิปัสสนาไปในตั๋วตวย เมื่อจิตใจ๋บ่วุ่นวาย บ่สับสน จิตใจ๋บ่ท่องเที่ยวไปหั้นไปนี่ จิตใจ๋อยู่กับร่างก๋าย อยู่กับก๋าย อยู่กับก๋านทำงานในปัจจุบันขณะ เนี่ย ศรัทธาสาธุชนท่านผู้ฟัง หลายพื้นตี้ตี้ติดต๋ามฟังรายก๋าน ญาติโยมศรัทธาเข้าใจ๋เป๋นอย่างดีละ ว่าก๋านปฏิบัติธรรมในบางคนนั้นเข้าใจ๋เป๋นอย่างดี นำมาประพฤติปฏิบัติ อยู่โดยก๋านมีสติ อยู่โดยปัญญา ใจ๊ปัญญา นี่มีความจ๋ำเป๋นศรัทธา เพราะฉะนั้นหลักก๋านของพระพุทธศาสนานั้นนะ สามารถนำมาใจ๊ได้ทันทีทันใด เป๋นยาขนาดวิเศษนะ ยาจิตใจ๋นี่ จะบ่มีขายในตลาดศรัทธา แต่ยาร่างก๋ายนี่ในตลาดมีขายสะปะอย่าง มีโรงพยาบาล มีคลินิก โรงพยาบาลฮักษา แต่บางตี้บางพื้นตี้นี่ ต๋อนนี้นี่ หมอนี่จะต้องตั้งนะ โรงพยาบาลจิตนะ ผู้คนตี้ต้องดูแลจิตใจ๋ เปิ้นว่านะ คนตี้ฟุ้งซ่านกึ๊ดนักนะ ต้องไปหาแพทย์นะ อันคือก๋านดูแลจิตใจ๋ เปิ้นว่านะ หมอตี้ต้องคอยอู้ปะเล้าปะลม อู้หื้อมีจิตใจ๋อารมณ์ดี ในโรงพยาบาลก็มีอยู่ต๋อนนี้หลายพื้นตี้นะ แต่ว่าคลินิกจิตใจ๋ก็มีเกิดขึ้นมา เพราะนั้นใจ๋นี่สำคัญ ศรัทธาสาธุชนท่านผู้ฟัง แต่ผู้ใดฟังธรรมะเป๋นประจ๋ำนี้นะ จิตใจ๋จะดีนะ ถ้าเข้าใจ๋ ถ้าเข้าใจ๋ศรัทธา ถ้าบ่เข้าใจ๋ก็อย่างว่าบางทีอาจจะตุ๊กข์ใจ๋เป๋นอย่างนักศรัทธา แต่ถ้าเฮาเข้าใจ๋แล้ว จิตใจ๋นั้นเนี่ย มีความจ๋ำเป๋นอย่างยิ่งตี้เฮาจะต้องศึกษา บางคนยังบ่ฮู้จักตั๋วเก่าเลย บางคนบ่ฮู้จักตั๋วเก่า ศรัทธาสาธุชนท่านผู้ฟัง จิตใจ๋ล่วงลอยไป บ่ฮู้ว่าตั๋วเก่าทำหยังแยะหยังนี่ นี่คือก๋านขาดสติ คนขาดสตินั้น อยู่ใก้ก็ลำบาก บ่ฮู้ว่าทำหยังลงไป เพราะฉะนั้นก๋านมีสตินี่จ๋ำเป๋นอย่างยิ่ง โลกตึงวันนี้ ส่วนใหญ่แล้วขาดสติ ขาดจิตใจ๋ตี้จะยับยั้งจิตใจ๋ในสิ่งตี้บ่ดี จิตใจ๋ตี้บ่ถูกต้องนะ จิตใจ๋ตี้ชั่วเปิ้นว่า โลกเลยสับสนวุ่นวายสะปะอย่างตึงวันนี้ ตึงวันนี้ก็น่าเป๋นห่วงหลายเรื่องหลายประก๋าน เพราะต๋อนนี้ภัยธรรมชาติก่ำลังคุกคามผู้คนโลกนี้ โอ้ หลายพื้นตี้นะ โดนน้ำท่วมศรัทธาเอ้ย นะ น้ำท่วมต๋อนเนี้ยนะ น้ำท่วมขนาดนัก หลายประเทศ ดีบ่ดีบ่าเห็บตกศรัทธา ก้อนเต้า น้ำมะนาวเนี่ย ตกใส่รถใส่หลังคาเสียหายหมด อย่างต่างประเทศเป๋นต้น ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง บ้านเฮาเมืองเฮานี่ก็ปออยู่ได้ แต่ต๋อนนี้น่าเป๋นห่วงตางกรุงเทพฯ ภาคกลาง ถ้าพายุเข้ามาแหมลูกสองลูกนี่ บ่ฮู้จะเป๋นจาใด วันนั้นปี้น้องตางเจียงฮายนะ ตางเมืองฝางก็ได้ยินข่าวฝนตก แล้วก็น้ำท่วม แล้วก็ตาง อันเจียงฮาย แม่สายพ่อง แม่จันพ่อง บ้านดู่แถวนี้ น้ำก็ท่วม จังหวัดน่าน ลำปาง หลายพื้นตี้ศรัทธานะ เพราะฉะนั้นก็คือดูแลความเป๋นอยู่ตวยเนาะ นะ ระแวดระวังตวย เมื่อค่ำเมื่อคืนเวลาฝนตกฟ้าฮ้อง ก็คือ นะ อยู่ด้วยความบ่ประมาท ตั้งสติไว้หื้อดี ถ้าใผอยู่ใก้น้ำใก้ต้า แต่พื้นตี้ตี้เกยน้ำท่วมนะศรัทธา จะไปเลยประมาท น้ำป่าไหลหลากนี่อันตรายจะเกิดขึ้นได้ แต่ถ้าเป๋นเมื่อวานก็ปอค่อยน้อย แต่เมื่อคืนนี่น้ำมา เมื่อคืนนี่อันตราย นี่อันตรายเกิดขึ้นรอบด้านศรัทธา เพราะฉะนั้นจิตใจ๋นี่ ศรัทธา จิตใจ๋นี่เฮาผ่อบ่หันนะ เหมือนเป๋นก้อน เป๋นนามธรรมศรัทธา จิตนี่เป๋นนามธรรมแต๊ๆ นะ นามธรรมนี่บ่มีรูปร่างลักษณะ จิตนี่บ่มีลักษณะรูปร่าง ใหญ่น้อยบ่มี นะ สูงต่ำบ่มี บ่มีดำบ่มีขาว นะ บ่มีดำบ่มีขาว บ่มีสูงบ่มีต่ำ บ่มีใหญ่บ่มีน้อย นะ มีลักษณะตี้จะหันด้วยต๋านี่บ่ได้ แต่ฮู้สึกได้ อย่างศรัทธาตั้งจิตใจ๋ฟังธรรมะภาคเจ๊าภาคค่ำ นะ ศรัทธาฟังด้วยก๋าย อายตนะคือหู ศรัทธาฟังตางหู แต่ฮู้ด้วยจิต ด้วยใจ๋ นำมาพิจารณา นะ เสียงนี่เข้าตี้หู อันนี้ถ้าก๋านปฏิบัติธรรมเปิ้นจะว่า สิ่งตี้ได้ยินนั้นคือรูป สิ่งตี้ไปฮู้นั้นคือนาม นามนั้นก็คือจิตใจ๋นี่แหละศรัทธา ใจ๋ตั๋วนี้นี่ไปฮับฮู้ตางหู แล้วนำมาพิจารณาปรุงแต่ง ทำหื้อเกิดขันธ์ห้า อย่างตี้เปิ้น คนไหนถ้าปฏิบัติธรรมนี่ย่อมเข้าใจ๋เป๋นอย่างดี ศรัทธาสาธุชนท่านผู้ฟัง เมื่อจิตบ่มีรูปร่างลักษณะตายตั๋วแน่นอนนะ บ่มี มีอาก๋านเป๋นผู้ฮู้ นะ จิตมีอาก๋านเป๋นผู้ฮู้ นะ ฮู้อะหยัง ฮู้ดีฮู้ชั่ว ฮู้ได้ยินจากเสียง จากฮูป นะ จากเสียง จากรส รสคือรสอาหารเนี่ย เค็มกา หวานกา เปรี้ยวกา มันกานี่ อันนี้คือรส ศรัทธา จากลิ้น ทีนี้จากก๋ายนี่ฮ้อนเย็นฮ้อนอ่อนแข็ง นี่ จิตไปฮู้ จิตบ่มีรูปร่างลักษณะ แต่ไปฮู้สิ่งตี้เป๋นรูปร่างลักษณะ ร่างก๋ายเฮาเป๋นต้น ศรัทธา บางครั้งฮู้ตรวจสอบจิตใจ๋ว่า เอ๊ะ ก่ำลังกึ๊ดอะหยังอยู่ ปรุงแต่งอะหยังอยู่นี่ เป๋นธรรมารมณ์ภายในใจ๋ ศรัทธา เพราะฉะนั้นศรัทธาจะต้องมาพิจารณาเน่อ ศรัทธาเน่อนะ เนี่ย จิตใจ๋นี่มีความจ๋ำเป๋น แต่ละวันมนุษย์คนเฮาต๋ายแล้วต๋ายเล่า โอ้ ต๋อนนี้ต๋ายนัก ต๋ายจากน้ำท่วมต่างประเทศนี่ ศรัทธา รถนี่ก๋ายเป๋นก๋องกระดาษไปเลย ศรัทธา ลอยไปตวยน้ำ น้ำปั๊ดไป กึ๊ดเอาเต๊อะ ศรัทธา แต่จิตใจ๋นี้ ศรัทธาสาธุชนท่านผู้ฟัง จิตใจ๋นี่มีความสำคัญต่อชีวิตตั๋วเก่าทุกชีวิตในโลกนี้ เพราะฉะนั้นสอดส่องดูแลจิตใจ๋ตั๋วเก่า ไปในตางตี้ถูกต้องและดีงาม จิตใจ๋นี้ ถ้าใผฝึกดีแล้วนี่ บุคคลนั้นเป๋นผู้ตี้ นะ โชคดี ผู้ตี้มีบุญอย่างยิ่ง เพราะจิตใจ๋นี่ฝึกยาก ศรัทธา ฝึกลำบาก จะบ่หื้อทำความดีนะ จะบ่หื้อทำความชั่ว ก็อยู่ตี้สติและจิตใจ๋นี่แหละ จะทำความดีความชั่วก็อยู่ตี้จิตใจ๋นี่แหละ จิตใจ๋นี่เป๋นใหญ่เป๋นหัวหน้า จึงบอก พระสงฆ์องค์เจ้าก็ออกมาเตศน์มาอู้มาจ๋าตลอดเวลา จิตใจ๋นี้มีประโยชน์ แต่จิตใจ๋นี้บ่มีเบื้องต้นเบื้องปลาย เบื้องต้นอยู่ตี้ไหนก็บ่ฮู้ ศรัทธา เบื้องปลายจะไปสิ้นสุดตี้ไหนบ่มี นอกจากเข้านิพพานแล้ว บ่ไปตางใดเต้าอั้นน่ะ แต่ตราบใดบ่เข้าสู่นิพพานเตื้อ จิตนี้จะได้ฮับความตุ๊กข์ จะได้ฮับความสุข เสวยผลของกรรม นะ ไปเรื่อยๆ เดี๋ยวไปเกิดเป๋นสัตว์เดรัจฉาน ไปเกิดเป๋นเปรต ไปตกนรก นะ เป๋นอสุรกายพ่อง แล้วเกิดมาเป๋นมนุษย์ในโลกนี้ นะ สร้างกรรมดีกรรมชั่วแถม บ่มีตี้สิ้นสุด ศรัทธา เพราะฉะนั้นโลกนี้ระงมไปด้วยความตุ๊กข์ พระสัมมาสัมพุทธเจ้าได้ตรัสรู้ ได้เกิดอุบัติขึ้นมาในโลกนี้ ได้ตรัสรู้ เป๋นพระสัมมาสัมพุทธเจ้า เพื่อจะบอกจี้แนวตาง ตี้บอกบ่หื้อจิตเนี่ย ไปหลงตกหลงข้องค้างอยู่ตี้ใดตี้นึ่งแล้ว ศรัทธาสาธุชนท่านผู้ฟัง จิตนี้ เมื่อเดินตางถูกต้องแล้ว เมื่อไปสู่จุดหมายปลายทาง ตี้บ่ต้องไปแว่ซ้ายแว่ขวาแว่ตี้ไหนแล้ว นั่นคือก๋านป๊นตุ๊กข์ พระอริยเจ้าต่างๆ สมัยพุทธกาล พระอริยสาวก อันเตวสิก ลูกศิษย์ลูกหาของพระสัมมาสาวกของพระสัมมาสัมพุทธเจ้า นะ ฝึกจิตของตั๋วเก่า หื้อไปสู่จุดหมายตี้บ่ต้องเคลื่อนย้ายไปตี้ไหน หื้อจิตบ่หื้อเคลื่อนย้ายไปตี้ไหน จะได้บ่ตุ๊กข์ จะได้บ่ต้องไปเกิดตี้หั้นตี้นี่แถม นะ เพราะฉะนั้นเนี่ย แนวตางพุทธศาสนาต้องก๋านจุดนี้ แต่เมื่อใดเฮามาเกิดเป๋นมนุษย์ เกิดเป๋นสัตว์เดรัจฉานนี่ ตุ๊กข์ยากลำบาก ศรัทธา หันสัตว์น้อยสัตว์ใหญ่บางครั้งได้ฮับความลำบาก สัตว์นี่ บางตั๋วนี่ บ่ฮู้จะฮักษาตั๋วเก่าจาใด บ่มีรถ บ่มีลา บ่มีหยัง บางตั๋วก็อยู่ในป่าในดง ได้ฮับความลำบากจากมนุษย์ มนุษย์ไปล่าสัตว์พ่อง ไปนี่พ่อง โอ้ สะปะใหญ่ สัตว์ก็น้อยลงไป น้อยลงไป อันนี้ภพภูมิของสัตว์เดรัจฉาน นะ สัตว์ตี้ผ่อด้วยต๋าเปล่าบ่หัน สัตว์ตี้ผ่อด้วยต๋าเปล่าหันนี่ ล้วนแต่เป๋นสัตว์ ล้วนแต่เป๋นมนุษย์ นะ เป๋นมนุษย์ อย่างมนุษย์เฮาไปเกิดเป๋นสัตว์เดรัจฉานนี่ เป๋นหมา เป๋นเป็ด เป๋นหมู เป๋นไก่ เป๋นจ๊าง เป๋นจ๊าง ม้า งัว ควายนี่ ศรัทธา งัวควายนี่ ล้วนแต่เป๋นจิต นะ ของมนุษย์เนี่ยต้องไปเกิด แล้วเมื่อใดจะมาเป๋นมนุษย์แทน เพราะฉะนั้นจิตเนี่ย ศรัทธา ต้องคอยดูแล คอยฝึก หื้ออยู่ในกุศลธรรม หื้ออยู่ในบุญกุศลเนี่ย เพื่อเดินตางของจิต จะไปสู่จุดหมายปลายทางตี้บ่ต้องเวียนว่ายตายเกิดแทน ศรัทธาสาธุชนท่านผู้ฟังตังหลาย อย่างศรัทธาใจ๊ชีวิตประจ๋ำวันแต่ละวันนี้ ญาติโยมศรัทธาสาธุชนทุกท่าน ตี้ใจ๊ชีวิตประจ๋ำวันนี้นะ อย่างไปทำบุญ นะ หื้อตาน ฮักษาศีล ภาวนานี้ นี่เป๋นก๋านเดินตางของจิต เป๋นก๋านเดินตางของชีวิตศรัทธา ก๋านเดินตางนี้จะสิ้นสุดลงได้ ก๋านเดินตางของจิต จะสิ้นสุดลงได้ เมื่อไปเถิง นะ พระนิพพานแล้วเต้าอั้น แต่ถ้าจิตนี้ ตราบใดยังบ่เถิงพ ระนิพพานนี่ จะต้องท่องเที่ยววุ่นวายสับสน สะปะอย่างศรัทธา มีความตุ๊กข์ มีความลำบาก มีความสุข เดี๋ยวก็สุข เดี๋ยวก็ตุ๊กข์ เพราะมาจากจิตนี่แหละ ตี้ปรุงแต่งสิ่งต่างๆ หื้อเป๋นไป ศรัทธาใจ๊ชีวิตประจ๋ำวันตึงวันนี้ ศรัทธาเกยกึ๊ดบ่ว่า นะ จิตของคนเฮานั้น จิตคือความกึ๊ดนี่แหละ ว่ามีลักษณะอย่างใดพ่อง ศรัทธาสามารถจะผ่อหันก็ใจ้ หากผ่อบ่มีลักษณะ ศรัทธา เมื่อบ่มีลักษณะเนี่ย เพียงแต่ฮู้สึกนะ ว่า เออ นี่ สิ่งตี้เกิดขึ้นตางต๋านี่ ใผเป๋นคนฮู้ ใผเป๋นคนผ่อนี่ จุดนี้ศรัทธาสาธุชนท่านผู้ฟัง ศรัทธาตี้ปฏิบัติธรรมไปวัดไปวา บางคนไปนอนวัดนอนวานี่ อย่างตะวานี้วันพระ บางคนก็ไปสวดมนต์สวดพรตี้วัด บางคนก็ไปนอนวัด เพื่อจะปลีกวิเวกนะ ไปปฏิบัติธรรม เพื่อจะหื้อจิตเนี่ย อยู่ในเส้นตางตี้ถูกต้องนะ เพื่อจิตนี่จะได้ไปสู่จุดหมาย ตี้บ่ต้องนะ เวียนว่ายต๋ายเกิด จะหื้อจิตอยู่กับตี้ ศรัทธาสาธุชนท่านผู้ฟัง จิตตี้อยู่กับตี้ ตี้สมาธิ ตี้ทำสมาธินี่ อันนี้เป๋นจิตอยู่กับตี้ชั่วคราวบ่ได้ เพราะฉะนั้นจิตจะต้องอยู่ตี้ตี้บ่ต้องไปไหนมาไหนแล้ว บ่ต้องเจริญวิปัสสนา นะ ทำเส้นตางนี้ด้วยสติปัฏฐานสี่ จ๋นตี้สุด จิตได้เดินตางไปสู่จุดหมายตี้บ่ต้องเวียนว่ายต๋ายเกิดแล้ว นั่นคือแดนนิพพาน ทุกคนปรารถนาแบบนี้ ทำบุญสุนตานแล้วต้องก๋านป๊นตุ๊กข์ บางคนมีปัญญาบุญนัก สามารถเข้าใจ๋ โอ้ เกิดมานี่เป๋นตุ๊กข์แต๊เน่อ เนี่ย ตุ๊กข์ต่างๆ นานา ตุ๊กข์ร้อยแปดเปิ้นว่า ตุ๊กข์สะปะอย่าง ใผบ่ใค่ตุ๊กข์อะ แต่มันตุ๊กข์มาเยียะหยัง ตุ๊กข์เกิดจากอะหยังก่อจ๊านี่ เกิดจากจิตตี้บ่ฮู้ เกิดจากจิตตี้บ่เข้าใจ๋ อะหยังดี อะหยังชั่ว เกิดจากจิตตี้ไปยึด เอามาแบกไว้ จิตไปยึดอะหยัง มาแบกอะหยังไว้ นะ ยึดสิ่งตี้เข้ามาตี้ต๋า ยึดสิ่งเข้ามาตี้หู ยึดสิ่งตี้เข้ามาตางลิ้น เข้ามาตางก๋าย แล้วสิ่งตี้เกิดขึ้นภายใน นะ เพราะฉะนั้นเกิดขึ้นภายในจิตใจ๋ ศรัทธาสาธุชนท่านผู้ฟัง จิตนี้ละเอียดอ่อนนัก ผ่อด้วยต๋าเปล่าบ่หัน แต่จิตนี้เป๋นสิ่งตี้ละเอียดอ่อนนัก จิตนี้แหละ จะปาเฮาไปเถิงจุดหมายปลายทาง จิตนี้ ถ้าไปห้ามเอาสิ่งตี้เข้ามา นะ ตี้จริงสิ่งตี้เข้ามานั้นเข้ามาตางต๋า แต่ถ้าไปเปิดผ่อม่านต๋าเนี่ย แก่นต๋าแต๊ๆ บ่ใจ้มีหยังนะ แต่มันเข้ามาแล้ว จิตเป๋นตั๋วฮู้ ไปฮับฮู้ นะ จิตเป๋นตี้ฮับฮู้ นะ เอามาเก็บไว้ อย่างสมมุติว่า ศรัทธาไปหันอะหยังเนี่ย ปึงใจ๋ ดีใจ๋ ศรัทธาจะมีความสุขตางใจ๋เปิ้นว่า แต่ถ้าศรัทธาไปหันอย่างตางต๋า สิ่งตี้เข้ามาตางต๋า ถ้าบ่ถูกใจ๋นี่ ใจ๋จะตุ๊กข์ เอามานำกึ๊ดไว้นะ อันนี้แหละศรัทธา จิตใจ๋นี่ ฮับเอาตี้ต๋าตี้หู อย่างได้ยินเปิ้นชม ก็จื้นอกบานใจ๋ ได้ยินเปิ้นติเตียนนินทา ทำหื้อห่อเหี่ยวจิตใจ๋ นี่ศรัทธา ยกตั๋วอย่างหื้อศรัทธา เพราะฉะนั้นจิตใจ๋นี่ มีความจ๋ำเป๋นต้องฝึกฝนนะ ฝึกด้วยก๋านเจริญสมาธิ หื้ออยู่กับตี้ เปื้อมีก๋ำลังพ่อง ฝึกหื้อทำบุญกุศลนะ ถ้าจิตนี่อยากจะทำบุญ อยากจะฮักษาศีล จิตนี่อยากจะภาวนานี่ จะต้องทำตี้ไหน จะหื้อจิตไปทำงานตี้ไหน ก็ทำงานในร่างกายนี่นะ อย่างไปทำบุญเป๋นต้น ใจ๋ใค่ทำบุญแต๊เน่อ ก็ต้องเอาตั๋วเก่าเข้าไปทำนะ เอาตั๋วเก่านี่ไปทำ จิตถ้าใค่ฮักษาศีลนี่ ใค่ได้บุญตางศีล เอาจิตไปฮักษาแม่น แต่จิตฮักษาลงตี้ก๋ายนี่แหละ ก๋ายเนี่ยจะไปทำความชั่ว อย่างศีลข้อตี้นึ่งนี่ จะไปฆ่าคน จะไปทำร้ายชีวิตสัตว์ ก็ต้องอาศัยก๋ายนี่แหละไปทำ ใจ๋นี้เป๋นผู้บัญชาการ เนี่ยเป๋นหัวหน้านะ ใจ๋นี่ เนี่ย จะหื้อไปว่าคนนั้นว่าคนนี้ เนี่ย ก็ต้องอาศัยก๋ายนี่แหละ วาจากำอู้กำจ๋า กำปากกำว่า เนี่ย ก๋ายวาจ๋าใจ๋ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นจิตใจ๋นี่มีความจ๋ำเป๋นอย่างยิ่ง คนไหนตี้ฝึกจิตไว้ดีแล้ว คนไหนฝึกใจ๋ไว้งามแล้ว คนนั้นย่อมอยู่สบาย แม้โลกมันจะปั่นป่วนอย่างใด แม้ปัญหาจะเกิดขึ้นเต้าใดก็ต๋าม บุคคลตี้ฝึกจิตดีแล้วนั้น เป๋นคนตี้อยู่แบบสงบสุขได้สบายสบาย ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง แต่ละคนแต่ละท่าน หมั่นฝึกจิตฝึกใจ๋เน่อ พยายามทำไปเตื้อหน่อยเตื้อหน่อย อย่างก๋านไปวัดไปวา ทำบุญสุนตาน ฮักษาศีลนี่ เป๋นก๋านเดินตางของชีวิตของใจ๋ เปื้อจะไปสู่จุดหมายในก๋านป๊นตุ๊กข์เวียนว่ายต๋ายเกิดนั่นแหละ ศรัทธาสาธุชนท่านผู้ฟัง เพราะฉะนั้นพยายามแต๊ๆ ในก๋านฝึกจิตฝึกใจ๋ ในก๋านสร้างความดีกับตั๋วเก่า แต่ละชีวิตประจ๋ำวัน แต่ตึงวันนี้ศรัทธาได้ทำเป๋นประจ๋ำอยู่แล้ว ทำตลอดเวลานะ ศรัทธาได้สร้างความดีตลอด แต่เหล่านี้แหละ ถ้าจิตใจ๋เฮาจะไปหยังไปพัก คือไปพักตี้ไหน จิตมันก็เตื้อก็ท้อเนี่ย อันนี้คือเนี่ย เมื่อยเหนื่อย จิตนี่ โอ้ ถ้าจิตท้อนี่ เมื่อยเหนื่อย จิตบ่สบายนี่ นี่นะ มันจะท้อ มันจะบ่ม่วนละ ดีบางคนตึงฆ่าตั๋วเก่าต๋ายไปเสีย เพราะว่าเกิดความตุ๊กข์บีบคั้นขนาดนั้น เพราะจิตบ่มีตี้พัก จิตบ่มีตี้อยู่ นึกว่าฆ่าตั๋วเก่าต๋ายแล้ว จะป๊นจากความตุ๊กข์นักเหลือเก่าหลายเต้า เพราะฉะนั้นจิตนี่ ถ้ามีตี้พักตี้อาศัย ถ้ามีตี้อยู่นี่ จิตก็จะได้สบาย จะเอาไปอยู่ตี้ไหนวันนั้นโยม ท่านอาจ๋ารย์จะหื้อจิตไปอยู่ตี้ไหนนะ จะหื้อจิตไปอยู่ตี้ไหน จิตไปอยู่ตี้ตานศีลภาวนา จิตหื้อไปอยู่ตี้ก๋าย อย่างคนตี้ไปปฏิบัติธรรม เจริญสติปัฏฐานสี่ อย่างวัดพระธาตุจอมตองเป๋นต้น พระธาตุเจ้าศรีจอมตอง ก็หื้อจิตมีตี้อยู่นั่น แป๋งตี้อยู่หื้อใจ๋ แป๋งตี้อยู่หื้อจิต แป๋งตี้อยู่หื้อความกึ๊ดเนี่ย หื้ออยู่ในสถานตี้เปิงควรเหมาะสม อย่างถ้าเฮานึกเถิงบุญกุศลเนี่ย ในก๋านหื้อตานแต่ละครั้ง อันนั้นเป๋นตี้อยู่ของจิต จิตก็จะได้อยู่กับตี้ มีตี้อยู่ บางเตื้อเครียดมาไปหันอย่างบ่ถูกต้องดีงาม ได้ยินสิ่งตี้บ่เปิงใจ๋เนี่ย แต่ถ้าจิตมีตี้อยู่เนี่ย ก็จะได้ไปพักไปผ่อนตี้ ตี้อยู่ของจิต ตี้อยู่ของจิตนี่ อย่างก๋านภาวนาลมหายใจ๋ ก๋านภาวนาก๋ายคตาสติกรรมฐานนี่ มันล้วนแต่เป๋นตี้อยู่ของใจ๋ ยิ่งมานึกเถิงศีลตี้เกยฮักษา วันพระมา โอ้ ไปสมาทานศีลตี้วัด บางคนอาจจะบ่ได้ไปสมาทานศีล อยู่ตี้บ้านก็นึกเถิงศีลตี้ตั๋วเก่าเกยฮักษา ก็ฮักษาต่อไป พอฮักษาศีลต่อ ฮักษาศีลเนี่ย นึกเถิง โอ้ เกยถือศีล บางคนเข้าพรรษานี่บ่กิ๋นเหล้าเมายาอี้เป๋นต้น มานึกเถิง โอ้ มันม่วนแต๊เนาะ ก๋านบ่กิ๋นเหล้าเมายา ก๋านฮักษาศีลมันบ่เป๋นโต้ษ บ่เป๋นพิษ บ่เป๋นภัย จิตก็มีตี้อยู่แบบนี้ศรัทธา ตี้อยู่ของจิต อยู่ตี้ศีลก็ได้ อยู่ตี้บุญกุศลตี้เกยทำแต่ละครั้ง อะหยังก็ต๋าม ทำบุญด้วยอามิสบูชาคือสิ่งของต่างๆ ทำ จื้อว่าจิตนี่ ถ้าไปนึกสิ่งนั้น จิตมีตี้อยู่แล้วนะ ตี้อยู่ตี้ละเอียดลงไปแถม นั่นคือก๋านภาวนา ก๋านภาวนาเจริญสติปัฏฐานสี่ หรือก๋านภาวนาผ่อลมหายใจ๋เข้าออก นึกเถิงพระพุทธเจ้า ความดีของพระองค์ ล้วนแต่เป๋นตี้อยู่ของใจ๋ ศรัทธาสาธุชนท่านผู้ฟังตังหลาย พยายามนะ สร้างตี้อยู่ของจิตของใจ๋หื้อได้ ใจ๋จะมีตี้อยู่แล้ว ได้พักผ่อนแล้ว แถมบ่ปอใจ๋นี่ ถ้าออกจากตี้อยู่จะต้องเดินตางไปแถม บ่มีตี้สิ้นสุด ศรัทธา ถ้าบ่แป๋งตี้ไว้ จ๋นเถิงจิตนั้นมีตี้อยู่อย่างมาตรฐาน บ่เคลื่อนย้ายไปไหนแล้ว นั่นคือจิตเข้าสู่แดนนิพพาน พระสัมมาสัมพุทธเจ้า องค์สาวกของพระพุทธ ตั้งแต่พุทธกาลมา สมัยพระพุทธองค์ยังต๋นยังองค์ ลูกศิษย์ของพระองค์ได้นิพพานไปทีละต๋น ทีละต๋น มาลาพระสัมมาสัมพุทธเจ้าไปเข้าสู่แดนนิพพานนะ ไปก่อนพระพุทธเจ้าก่อนนะ พระพุทธเจ้านี่ยังอยู่โปรดเวนยสัตว์อยู่ในโลกนี้ ลูกศิษย์ลูกหาตี้เป๋นพระอรหันต์เจ้านะ เมื่อธาตุขันธ์เปิ้นอยู่บ่ได้แล้ว ธาตุตังสี่แปรปรวนแล้วนะ แล้วก็อาศัยธาตุตังสี่นี่แหละ ปูเส้นตางหื้อแก่จิต ไปสู่จุดหมายตี้จิตบ่ต้องไปเคลื่อนย้ายไปตี้ไหน นั่นคือแดนพระนิพพาน พระพุทธศาสนาเกิดขึ้นมานี้ เพื่อหื้อญาติโยมศรัทธาสาธุชนตังหลาย ทำจิตใจ๋หื้ออยู่ในเส้นตางตี้ถูกต้อง เพื่อจะหื้อจิตใจ๋ไปอยู่ตี้บ่ต้องเคลื่อนย้ายไปไหน ศรัทธาสาธุชนท่านผู้ฟัง เจ๊าวันนี้อาจจะอู้ธรรมะหื้อศรัทธา อาจจะเป๋นกำกึ๊ด ต้องกึ๊ดหนักหน้อย แต่บ่เป๋นหยังศรัทธา นึกเถิงจิตตั๋วเก่านี่ ฟั่งฟ้าวทำความดีนี่ อันนี้ก็คือทำตี้อยู่หื้อจิต หื้อจิตไปอยู่จุดหมายตี้บ่ต้องเคลื่อนย้าย นั่นคือแดนนิพพาน อยู่ตี้สถานีนิพพาน นะ บ่ต้องไปเวียนว่ายในภพภูมิต่างๆ แล้ว ศรัทธาสาธุชนท่านผู้ฟังตังหลาย พยายามเน่อ ได้เกิดมาจาตินึ่ง ได้พบกับพระพุทธศาสนา เมื่อได้พบปะพระพุทธศาสนาแล้ว ก็นับว่าโชคดีเป๋นอย่างยิ่ง ต้องพยายามฝึกจิตตั๋วเก่า วันละเล็กวันละน้อย ศรัทธา ศรัทธาไปทำบุญตี้ไหนมา ศรัทธาก็มานึก อยู่กับตี้บ่ได้ไปตี้ไหน ก็นึกเถิงร่างก๋ายตั๋วเก่านี่ วันนึ่ง โอ้ เฮานี่จะต้องเฒ่าชะแลแก่ชราไปติ๊กๆ เนี่ย มานึกเถิงความต๋ายแต๊เมาะ บ่เมินจะต้องจากโลกนี้ไปแต๊ดอกนี่ คนแล้วคนเล่า ตี้เฮาได้เกิดมาปะ ตี้เปิ้นต๋ายจากโลกนี้ไป แค่กึ๊ดเรื่องความต๋ายเนี่ย จะเป๋นบุญอย่างยิ่งศรัทธา เพราะฉะนั้นหื้อศรัทธานะ หมั่นสร้างความดีไปเต๊อะ อย่าไปท้อ อยู่กับบุญกับกุศลนี่แหละ จะเป๋นบุญตี้ยิ่งใหญ่ แป๋งจิตใจ๋ไว้ดีแล้วนะ แป๋งห้องหื้อจิตใจ๋ได้เตียวนะ นั่นคือคุณงามความดีต่างๆ พยายามสร้างบารมีไปเน่อศรัทธา ฝึกจิตฝึกใจ๋ของเฮานี่แหละ ก่อนนอนก็คืออยู่กับลมหายใจ๋ ตื่นขึ้นมาแล้วนะ ก็คือมานึกเถิงคุณความดี ตี้ตั๋วเก่าได้สร้างได้ทำไว้ จิตมันก็จะเบิกบานศรัทธา จิตนึกเถิงความชั่วนี่ จิตจะห่อเหี่ยวศรัทธา เหมือนต้นไม้ในฤดูแล้ง ฝนฟ้าก็บ่ตก เมื่อฝนบ่ตก ฟ้าบ่ฮ้อง นะ มีแต่ความแห้งแล้งอย่างต่างประเทศ บางประเทศต๋อนนี้ ทั้งๆ ตี้เป๋นฤดูฝน บางประเทศอากาศ 40 องศา อากาศฮ้อน นะ ไฟไหม้ป่าเกิดขึ้นในประเทศสหรัฐอเมริกาหลายประเทศ ได้เกิดขึ้นต๋อนนี้ ศรัทธาลองกึ๊ดผ่อ เนี่ย แต่ละประเทศ บางทีน้ำท่วม บ้านเฮาเมืองเฮานี่ อยู่ดีมีสุขอยู่ แต่บางพื้นตี้น้ำท่วมน่าหันใจ๋ นะ เพราะฉะนั้นอย่างตี้บอกไป ฟั่งนึกเถิงความดีตี้เกยทำไว้ คนเฮาเกิดมาคนนึ่งนี่ก็ล่ำว่ามีความดีสักน้อยอยู่ก้า บางคนอาจจะชั่วแล้วชั่วแถม ทำความบ่ดีนัก ทำความบ่ดีไว้หลาย แต่บางคนอาจจะนึกเถิงความดีน้อยเดียวก็ได้ ตี้ตั๋วเก่าได้สร้างไว้ บุญตี้เกยทำตี้ไหนพ่อง บุญเกิดขึ้นจากหลายลักษณะศรัทธา หลายประก๋านตวยกั๋น นะ บุญกิริยาวัตถุ จากก๋านอนุโมทนาบุญ คนอื่นไปทำนี่ก็ได้บุญเหมือนกั๋น เป๋นตี้อยู่ของใจ๋เหมือนกั๋น เพราะฉะนั้นญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย หมั่นทำความดี สร้างความถูกต้องไว้เน่อศรัทธา ถ้าทำความดีสร้างความถูกต้องไว้ อยู่ในบุญญาเขตนี้เฮาก็สบายละ ต่างประเทศต๋อนนี้หลายประเทศ โอ้ ภัยพิบัติ นะ ประเทศลาวเป๋นต้น เนี่ย ญี่ปุ่นก็ดี เกาหลีฝนตกน้ำท่วม บ่เกยตกหลายสิบปี๋ มาปี๋นี้ได้รับความลำบาก หลายประเทศตี้บ่ออกข่าวคราวก็มีศรัทธา ตี้ออกข่าวคราวต๋อนนี้โซเชียลมัน ความเจริญรุ่งเรืองของเทคโนโลยีมันเว้ย ตี้ไหนได้รับภัยพิบัติอะหยังต่างๆ นานา เปิ้นก็ฮู้ตันทีเลยศรัทธาว่า เออ ตี้หั้นตี้นี่ได้รับภัยพิบัติต่างๆ นานา ศรัทธาสาธุชนท่านผู้ฟัง ก็วันนี้เดี๋ยวก็จะเปิดสายหื้อศรัทธาเนาะ เมื่อค่ำมา ถ้ามีโอกาสเวลาก็จะลงไปตางสถานีไปปบปะกั๋นแถมวันนึ่ง อาทิตย์ตี้แล้วก็บ่ได้มาปะกั๋น หื้อท่านพระครูตังสอง นะ ได้เข้ารายก๋านสถานีวิทยุ เออ วันก่อนมีคนถามมา ถ้าจะบ่ฟังตางวิทยุก็โทรถามมา ว่า เออ วัดพุทธศรีคีรีนี่ ปี๋นี้มีกฐินวันตี้เต้าใด นะ วัดพุทธศรีคีรีก็มีวันตี้ 6 เน่อศรัทธา เดือนพฤศจิกา วันตี้ 6 พฤศจิกาเน่อปี๋นี้นะ ตรงกับวันติ๊ดพอดี นะ วันอาทิตย์สุดท้าย อาจจะจนกั๋นกับวัดต่างๆ หลายตี้ เพราะว่าศรัทธาสาธุชนท่านผู้ฟัง นะ ก๋านจัดงานกฐินนี่มันจ๋ำกัดด้วยเวลา นะ จ๋ำกัดด้วยเวลา เปิ้นหื้อเวลาภายใน 1 เดือนเต้าอั้น แต่บางทีก็อยู่กับเจ้าภาพ เปิ้นพร้อมตี้จะตานวันไหนตวย เลยก๋ำหนดก๋านเวลาต๋ายตั๋วบ่ได้ ก่อนหน้านั้นบางที เนี่ย และจะก๋ำหนดเดือนอื่นก็บ่ได้ ต้องเดือนเดียวเต้าอั้น นะ ตั้งแต่แฮม 1 ค่ำเดือนเกี๋ยงเป๋นต้นไป จ๋นเถิงเดือนยี่เป็งปู้นนะศรัทธา เนี่ย จ๋ำกัดด้วยเวลา แต่บางวัดเพื่ออำนวยความสะดวก เพื่อแก่ผู้คนตี้ทำงานราชก๋าน นะ วันเสาร์วันติ๊ดนี่เหมาะสมตี้สุดแบบนี้ แต่บางคนเปิ้นลาก๋านลางานได้ก็เอาวันธรรมดาก็ได้ แต่เฉพาะภายในเดือนเดียวเต้าอั้นนะเน่อ เพราะฉะนั้นวัดพุทธศรีคีรีก็ วันตี้ 6 เดือนพฤศจิกา ใผมีโอกาสมีวาสนา ก็น้อมเรียนเจิญญาติโยมศรัทธา โทรเข้ามาอู้จ๋าต๋อนนี้ได้เน่อศรัทธา มีโอกาสวาสนา แต่วันตี้ 6 มาร่วมบุญกุศลตวยกั๋นตี้วัดพุทธศรีคีรี ร่วมบุญกุศลตวยกั๋นหลายตี้นะศรัทธา ยังข้อมูลยังได้บ่เต็มตี้ เพราะฉะนั้นศรัทธาสาธุชนท่านผู้ฟังตี้ฟังจากครูบาอาจ๋ารย์ โดยเฉพาะท่านตุ๊ลุงนานเนาะ ตุ๊ลุงยองนา เปิ้นประกาศกู้เจ๊าเน่อ เมื่อค่ำมาถ้าเปิ้นว่างเปิ้นก็ประกาศนะ อย่างวันตี้ 12 นี่วัดเหล่ามณฑานี่ วัดสร้างวัดใหม่ตี้ดอยหล่อนี่ เปิ้นก็จะมีวันตี้ 12 ตุลาเน่อศรัทธา จะมีก๋านวางศิลาฤกษ์ศาลาตวยเนาะศรัทธา เอาละเนาะ เปิดสายหื้อศรัทธาโทรเข้ามาแล้ว 0892624999 เจริญปอน แม่อมรกา อ่ะ เจ้า วันนี้แม่ฟังอยู่ อนุโมทนาเน่อแม่เน่อ บ่ได้ยินเสียงแม่เมินละ ยายพ่องดอยอะ โอ้ หนาวแม่ อากาศเย็นนะเจ๊านี่นะ ฝนตกนี่ลงมาแต่เจ๊า ไหนก็ เหมยมันจะตกแล้วกะเนาะ ฝนตกกะ เออ ฝนตกแม่ หมอกเหมยหมอกฝนเน่อ เออ เจ้า เจ้า เออ พระอาจารย์ก็ฮักษาสุขภาพเน่อ สาธุแม่ อนุโมทนากับแม่เน่อ โทรหาหลายติ๊ดละ นั่นกะ นั่นกะ นึกว่าแม่หายไปตางใดกาอี้นะ เออ บ่หายไปตางใด วันนี้ก็ฟังตั้งแต่อันพระครูแล้วธรรมนาถมาแล้วเจ้า อ๋อ ดีแม่ อนุโมทนานะแม่เน่อ เจ้า อนุโมทนาเหมือนกั๋นเน่อ พระอาจารย์ สาธุ สาธุเน่อ ไหว้สาเจ้า ขอบคุณ อนุโมทนา เจ้า สาธุ เอา สายตี้หลุดไปก็เข้ามาได้เน่อ 0892624999 เจริญปอน เออ หลุดไปเหียแล้วนะ ไปกดหลุดไป เอาใหม่ เอาใหม่ เข้ามาใหม่ ศรัทธาขออภัยตวย มันจะเปิดลำโพงหลุด เอาเข้ามาใหม่ 0892624999 เจริญปอน จากตี้ไหนแม่ แม่ศรีกุล ธุระบ้านหนองล่าง ตำบลบ้านเป้า อำเภอเมืองลำปางเจ้า แม่ศรีกุลฟังอยู่กาแม่ เจ้า แม่ฟังอยู่ โมทนาเน่อ เจ้า ท่านพระอาจารย์ก็สบายอกสบายใจ๋ดี กุศลของเจ้า เออ ดีแล้ว อยู่ดีมีสุขนะแม่นะ เจ้า บุญฮักษาเน่อ เจ้า สาธุ สาธุเจ้า เป๋นก๋ำลังใจ๋นะเจ้า สาธุ เจริญปอน เจริญปอน เจ้า โทรจากตี้ไหน เมืองกลางเจ้า โอ้ เมืองกลาง วันนั้นมาเมืองกลาง มาตี้นี่เหรอ วันนั้นนะ เจ้า เออ แม่จันทิพย์ แม่หยังก่อ แม่จันทิพย์ เตปิโน แม่จันทิพย์ เตปิโน วันนั้นได้มาบ่ มาเจ้า เออ แม่จันทิพย์มาแล้ว แม่จันทิพย์ได้หอมมา แม่จันทิพย์ เตปิโนเนาะ เจ้า หมู่ เนาะ แม่ แม่เขียว แม่ขาว เออ แม่เขียว แม่ขาวเนาะ เออ โมทนาเน่อแม่เน่อ เจ้า เออ อยู่ดีมีสุขนะ เจ้า สาธุ แม่จันทิพย์ เมืองกลาง โอ้ โมทนาเน่อ วันนั้นขึ้นมาฮอมกฐินไหว้เจ้าก่อนเปิ้นหมดเน่อ เจ้า สาธุ สาธุเน่อ ฝนตกต๋อนเจ๊านี่ก็เหมยหมอกหมอกลงละ เป๋น เจ้า ฝนโปรยลงมานะ อ้อยนี่แม่ อยู่ดีมีสุขเน่อแม่เน่อ เจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน กราบไหว้สาเจ้า ท่านพระครูเจ้า ตี้ไหนตางใดแม่ แม่ลาพร บ้านป่างิ้ว เมืองป่าเป้า จังหวัดเจียงฮายเจ้า เออ แม่ลาพรฟังอยู่เนาะ แม่ลาเนาะ เจ้า อยู่ดีมีสุขเน่อแม่ลาพรเน่อ เจ้า มปป เจียงฮาย เวียงป่าเป้า อยู่ดีมีสุข บุญฮักษาเน่อ เจ้า สาธุเจ้า ฟังจังหวัดนะเจ้า เออ ดีแล้วแม่ สาธุ บุญฮักษานะ เจ้า เจ้า สาธุเจ้า สาธุ สาธุ เอา เจริญปอน เจ้า ไหว้สาเจ้าพระอาจารย์ นี่ อันนี้แม่เอิ้นใผกา แม่นนะเจ้า เจ้า ขอบคุณตี้จ๋ำเสียงได้นะเจ้า จ๋ำเสียงได้อยู่แม่ นี่ อาจารย์สบายดีกาเจ้า สบายดีแม่ อยู่ดีมีสุขแม่ แม่ บุญฮักษานะ เจ้า เจ้าแห่งบ้านโฮ่งเนาะ อยู่ เจ้า บ้านดงฤๅษี บุญ เมื่อคืนเนี่ย แม่โทรประจ๋ำเลย ฟังอยู่เจ้า อ๋อ ขอบคุณอนุโมทนาเน่อแม่ เจ้า ไหว้สาเจ้า สาธุ สาธุ เอา สายต่อไป เจริญปอน เจ้า ข้าพเจ้าเจ้าท่าน ปี้แม่ตางใด บ้านดินนะแม่เจ้า มุกดาเจ้า โอ้ แม่มุกดาบ่ได้ฟังเสียงเมินเน่อเนี่ย โทรบ่ติดเลยนะ โทรบ่ติดแหละ เจ้า โอ้ จิตจ๋านี่ก็ดีนะเนาะ เป๋นจิตจ๋านี่เป๋นเครื่องปรุงแต่งมาแล้วแต่ แม่น จิตใจ๋เครื่องปรุงแต่ง มีตี้จิตทั้งหมดเนาะ มีตี้จิตนี่แหละ เจ้า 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 ให้วาง ฝนตกนะ ฝนตก ลงมาก็ตกมาจังนั้น ตกเป๋นตี้เป๋นตี้ แต่ว่านี่นะ อ๋อ ตี้นี่ก็จะตกอยู่นะ อ๋อ ก็เหมือนเดียวกั๋นนั่นนี่ ตะกี้ก็มันลงซุยๆ เหมือนกั๋นนะนี่นะ จะตกหนักหนักหมดเลย อ๋อ เจ้า เจ้า เดี๋ยวดิ ไหนก็ กฐินก็มีแล้วนะเนาะ กฐินมีวันตี้ 6 นะแม่เน่อ เจ้า เจ้า อ๋อ มันบ่ได้หันเหมือนสะตอมเท่านั้น ว่าเสือนั่นนะ อ๋อ สองคนน่าจะซ่ารถบ่ได้นี่แก เออ ก้อยซ้อนรถหมดบ่เลิกแม่ ลองซ้อผ่อเนาะ แม่ก็ เออ หนตางดีแล้วเนาะ เออ หนตางดีแล้วแม่ สบายแล้วหนตาง อ๋อ เจ้า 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 ต้องสาเจ้า เออ อยู่ดีมีสุข เออ บุญฮักษานะแม่เน่อ เจ้า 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 สบายดีนะเนาะ สบายดี เจ้า เจ้า สาธุ อนุโมทนาด้วยเจ้า เออ สาธุ สาธุ สาธุเจ้า แม่มุกดา ปุ้นเน่อ บ้านเด่น บ้านแม่ แม่วาง อ้าว เจริญปอน เจ้า ไหว้สาเจ้า ท่านอาจารย์ ไปกับปฏิธรรม เจ้า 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 โอ้ แม่คำนวณ เจ้า ฟังอยู่เนาะ อยู่ดีมีสุขเน่อ แม่คำนวณเน่อ เจ้า วันนั้นนะ อาจารย์ไปหม้อกับจ้ะ เออ บ่ได้ไปแม่ วันนั้น บ่ได้ไปสักกำ ติดธุระ บ่ได้ไปสักกำ ไป ไปกับพ่อหา ผ่านนะ อ๋อ แม่ บ่ได้ไปสักกำ หอมปัก หอมไปปัก สมบัติครูกระยาอ่ะ แล้วของแม่ลิตวย ของแม่บัวเขียวตวย ฝากไปหั้นหมดอ่ะ เจ้า คนนักขนาดเจ้า คนนักแต่ละ อนุโมทนากับต้านเจ้า นะ เปิ้นพัฒนาสถานตี้ธรรมาภิวัฒน์นั่นน่ะ โอ้ ดีเนาะ ขนาดแม่เอ้ย ว่าตั้งใจ๋ว่าจะไปน่ะ เออ ติดขัดสุขภาพไปเสีย บ่ได้ไปสักกำ อยู่ดีมีสุขนะแม่เน่อ บุญฮักษาเน่อ เจ้า กราบไหว้สาเน่อ เจ้า สาธุ สาธุ เอา เจริญปอน ไหว้สาเจ้า แม่อู้นางเหรอ เจ้า แม่ฟังอยู่เน่อ โมทนาเน่อ แม่อู้นางเน่อ เจ้า ฝนตกก่อเลย ฝนตกอยู่แม่ ตกอยู่ ฝนตกหนักอยู่ แต่วันก่อนก็ตก อยู่ดีมีสุขนะ หนาวแล้วเนาะ ดอยอะเนาะ เออ ดอยนี่มันเย็น ต๋อนนี้เย็นแม่ มันบดๆ มืดๆ เนาะ อ๋อ มันหลับดีอะเนาะ แล้วมันร้อนอยู่อะ อ๋อ เวียงป่าเป้าฝนตกว่า เวียงป่าเป้าแม่ มันฝนตกอ่อยเนี่ยนะ อ๋อ มันเป๋นห่า เออ ก็เหมือนเดียวกั๋นนี่เนี่ย วันก่อนก็เป๋นห่าเน่อ ฝนตกหนัก เออ นี่มันเป๋นห่า มันอ่อยเนี่ย อ๋อ เนี่ย มันอยู่ห่าเนี่ยนะ อยู่ดีมีสุขนะแม่เน่อ บุญฮักษาเน่อ เจ้า สาธุ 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 อนุโมทนาตวยเน่อ สาธุ เจ้า เจริญปอน สายต่อไป เอาเข้ามาเลย เจริญปอน เจ้า ยังไม่เห็นเอามาจากอเมริกานะเจ้า อ๋อ อเมริกานะ แม่สายทองเหรอ เจ้า โมทนาเน่อ เออ นั่นกั๋น นั่นกั๋น ลองผ่อนนะแม่เนาะ สาธุ สาธุเน่อ สาธุ สาธุ แม่สายทองบ้านห้วยกาด เอาสายต่อไป เจริญปอน อันนี้ตี้ไหนก่อ เอาแม่เรือนแสนต่อกา เจ้า แม่เรือนแสนต่อ แสนต่อ วังเหนือ วังเหนือลำปางเนาะแม่เนาะ เจ้า วังเหนือ แม่เรือนวังเหนือ ชัดเจนดีเน่อ โมทนาเน่อแม่เน่อ อยู่ดีมีสุขเน่อ เจ้า ฝนตกก่อบนดอยอะ บนดอยฝนตกเนี่ย ตกอยู่นะ เจ๊า แต่กี้ก็ลงมาหน้อยนึ่ง อ๋อ อันนี้ก็ตกเหมือนกั๋นนะ มาเดียวก็ตก เออ เออ ดีละ ดีละ จุ่มหัวเย็นนะแม่เน่อ เจ้า แม่ให้ก๋ำลังใจ๋เน่อ สาธุ เจ้า เอาสายต่อไป เจริญปอน เจ้า เจ้า พระเจ้า นี่คำปานกา เจ้า เจ้า นี่คำปานบ้านเราสามพี่น้อง แม่สบายดีนะแม่เนาะ เจ้า สบายเจ้า อยู่ดีมีสุขนะแม่เน่อ นะ ฟังตลอดอะ เออ ดีแล้วแม่ ดีแล้วแม่ ฟัง สบายอกสบายใจ๋เนาะ แม่เนาะ สบายใจ๋ดีแม่ บุญฮักษาแม่นะ ครับ สบายใจ๋ครับ สาธุ สาธุ เจริญปอนเน้อ เอาสายต่อไป เจริญปอน ฮัลโหล เจริญปอน ฮัลโหล สาธุเจ้า จากตี้ไหนตางใด จากห้างฉัตรเจ้า ห้างฉัตรเนาะ แม่หยังก่อ แม่จันเจ้า แม่จัน โอ้ วันนั้นจะแม่โทรมาติดครั้งแรกนะ ครั้งแรกเจ้า เออ แม่จัน บ้านไหน เจ้า ฟังแต่ฟังบ่ได้ ฟังแล้วก็แม่เจ้านี่ก็ฟังธรรมสวดมนต์ นั่งสมาธิ เออ ดีแล้ว ดีแล้ว นั่งสมาธิไปก็ดี ไปวัดวันศีลในหมู่บ้านเนี่ย เออ ดีแล้วแม่ ดีแล้ว บ้านสันกำแปงนะเจ้า อ๋อ บ้านสันกำแปง ห้างฉัตรนะ เจ้า อ๋อ เมืองยาว ตำบลเมืองยาวเจ้า ตำบลเมืองยาวเนาะ เจ้า เออ สาธุ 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 อ๋อ อาจ๋ารย์ได้ทำนี่ตลอด ได้จัดรายก๋านนี่ตลอด แต่จะฟังทุกวันอะ อ๋อ สาธุ สาธุแม่ ทำกับข้าวหื้อลูกตวย เออ ดีแล้ว ดีแล้วแม่ สร้างบารมีไปนะแม่เน้อ ข้าวหื้อลูกค่ะ ลูกตุ๊นะ เออ นั่นกะ นั่นกะ สร้างบารมีไปเนาะ ฟัง ไปวัดทุกวันศีล วันเดือนเพ็ญเดือนดับ 8 ค่ำ เออ ฟังธรรมต๋อนบ่ายตวยเจ้า เออ ดีละ ดีละ บุญฮักษานะแม่เน้อ วันนี้บุญนั่นแหละฮักษาเจ้า เออ สาธุ สาธุ ขอบุญกุศลนี้ เออ เจริญ ให้ท่านอาจ๋ารย์ได้ทำ ได้จัดรายก๋าน ได้มาทำนี่ตลอดนะเจ้า เออ สาธุ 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 อนุโมทนาเน้อ แม่จ๋ารย์ปุ้น ท่านชักลำปางเนาะ เอาเจริญพร เออ แม่หลวงกา เจ้า แม่หลวงใส่ผม ทอดแล้ว โอ้ ไปได้ตังค์ให้ดู นั่นกะ ไปเตื้อไหน ไปนอนวัดมานะเจ้า อ๋อ เออ ดีแล้ว ดีแล้ว ไปวัดมา คนติ๊กมาแล้ว แม่น แม่น เออ ติ๊กหลายคนอยู่แล้วปี๋นี้ มันหลายเจ้า ปี๋นี้หลายเท่าไหร่ อ๋อ เนาะ ห้าคน หกคน เจ้า ดีอยู่ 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 เจ้า ดีแล้ว ดีแล้ว บุญฮักษาเน้อ แม่หลวงเน้อ เจ้า ให้ก๋ำลังใจ๋ให้เน้อ ขอบคุณ อนุโมทนา สาธุ เอาไปนอนวัดนอนวา โอ้ ดีแต๊ดีว่า อนุโมทนา เอาเจริญพร เจริญพร เจริญพร เออ เอา เจริญพร เออ ภาษา เอา หายไปเสียแล้ว เอา เข้ามาใหม่ 0892624999 หลุดไปหมด มันโยนกั๋นเข้ามานัก เออ ต้องขออภัยไปด้วยศรัทธาเน้อ นะ เจริญพร ครับ นมัสการ โอ้ ป้อ ออกอาหารบ้านใหม่อำเภอแม่สาย ผมนั่งฟังอยู่เน้อ อำเภอแม่สายปู้นนะป้อ เออ ครับ เวียงสา เวียงสาครับ เอา เวียงสา โอ้ เวียงสา จังหวัดน่าน ป้อหยังก่อ ป้อหยังก่อ ฝนตกเลยนะ ฝนตกนะป้อเนาะ ครับ ขอเป๋นก๋ำลังใจ๋หื้อเน้อ อนุโมทนานะป้อเน้อ ครับผม สาธุ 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 เอา รับสายสุดท้าย เอา เจริญปอน เจริญปอน ค่ะ จากตี้ไหนตางใด อ๋อ จากตะตุ่มเนี่ยค่ะ โอ้ อยากไปแล้วค่ะ อาจ๋ารย์ตะตุ่มกะแม่ แม่หยังก่อ เออ ตะตุ่มสักกะลุงเนี่ย เออ ตะตุ่มสักกะลุง เออ แล้วตี้นั่นก็ไปพุทธกรรมเนี่ย บ่ได้ไปแม่ โอ้ย ยายก็ไปด้วย พระพันก็ตกแปรว่ะ เออ น่าฮอมเข้าไปฝากท่านพระครูกัลยาไปอ่ะ ตอนแรกตั้งใจ๋จะไปจัดดีแล้ว สุขภาพบ่เอื้อ อันนี้ก็ เจ้า เออ อยู่ดีมีสุข บุญฮักษานะแม่เน้อ แม่ตะตุ่ม แม่จื้อหยังก่อ แม่หยังก่อ แม่จันหอมมีมา แม่จันหอมมีมาเนาะ เออ ดีแล้วนะ นั่นน่ะ ก็ไปลูก โอ้ คนดอยว่ะ เออ จ้ะ เจ้า วันตี้ 6 ค่ะ อยากไปเปิ้นเลยตัวอาจ๋ารย์ เออ นั่นกะ นั่นกะ เออ ดีแล้ว วันตี้ 6 บุญฮักษานะแม่เน้อ สาธุ สาธุ บุญฮักษา เออ เวลาจะนี่แหละเนาะ เออ เวลาจะหมดแล้ว โยมเอ้ย เออ เข้ามาแถมสายเลยนะนั่น จังใด๋พุ้นนะ ครับ ตอนนี้ว่าเดี๋ยวพอเวลาก่อนเนอะ เวลาหมดแล้ว ศรัทธา เวลาหมดแล้ว เวลาหมดแล้ว ศรัทธา เวลาหมดแล้ว อยู่ดีมีสุข บุญฮักษาเน้อ ญาติโยมศรัทธาสาธุชนท่านผู้ฟังตังหลาย เวลาได้หมดลงไปแล้ว หั้งเวลาหื้อตังสถานีก่อนเน้อ เวลาได้หมดลงไปแล้ว เดี๋ยวโทรหลังไมค์ก็ได้ศรัทธา ญาติโยมศรัทธาสาธุชนท่านผู้ฟัง เมื่อค่ำก้อยปะกั๋นตังสถานีเนาะศรัทธา 2 ทุ่มเถิง 4 ทุ่มเป๋นต้นไป 2 ทุ่มเป๋นต้นไปจะเถิง 4 ทุ่มนะ ค่ำคืนวันนี้ เจ๊าวันนี้เวลาได้หมดลงไปแล้วนะ วันเวลาได้หมดลงไปแล้ว รายการธรรมะจากยอดดอยขอนำรายการนี้จากท่านผู้ฟังไปก่อน เจ๊าวันนี้คือบุญกุศลใดตี้ญาติโยมศรัทธาสาธุชน ตี้ได้สั่งสมมาดีแล้ว คือเป๋นพลวปัจจัยนำปาจิตใจ๋ศรัทธา ได้มีตี้อยู่ ได้มีสติปัฏฐานสี่เกิดขึ้น ตี้อยู่ของจิตใจ๋ศรัทธาคือบริบูรณ์ ไปสู่จุดหมายปลายทางคือก๋านบ่ต้องเวียนว่ายต๋ายเกิดแถมต่อไป นั่นคือแดนนิพพาน อายุ วัณโณ สุขัง พลัง